วันที่ 2 ของการถ่าย MV เพลงใหม่น้องธิดาลาว อยู่ที่เมืองเฟือง บ่คิดบ่ฝัน มี FC ทั้งผู้ใหญ่ทั้งเด็กน้อย ฮู้ข่าวๆ ว่าธิดาลาวมาตกเมืองเฟือง แห่กันเข้ามาขอถ่ายรูปแบบบ่ขาดสายเลย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล เอามาฝากเอามาต้อนกัน FC แฟนคลับ ทั้งฝั่งไทยฝั่งลาวเนาะ ขอทักทายสบายดีช่วงค่อยค่ำยามแลงก็แล้วกันเด้อทุกคนเอ้ย บ่คิดบ่ฝันว่ามันจะมีเรื่องราวแบบนี้เกิดขึ้น มื้อวานนี้เป็นมื้อแรกแหกหมานที่เขาเจ้าเดินทางไปฮอดเมืองเฟือง มีเด็กน้อยมาขอถ่ายรูป อันนั้นอาจจะเข้าใจได้ว่าเป็นเรื่องปกติ เพราะว่าน้องธิดาลาวหากะ 12 ปี ถ้าจะมี FC แฟนคลับรุ่นนั้นมาถ่าย มันก็เป็นเรื่องธรรมดาอยู่แล้ว แต่ข้อยก็บ่คิดบ่ฝันดังที่พ่อภูก็คิดคือกัน มาอยู่เมืองที่ห่างไกลซอกหลีก บ่แม่นเมืองทางผ่าน เมืองเฟืองนี่บ่แม่นเมืองทางผ่านที่จะไปหาจังหวัดนั่น ที่จะไปหาแขวงนี่ เป็นเมืองห่างไกลซอกหลีก แต่บังเอิญเป็นเมืองท่องเที่ยว ปัจจุบันนี่กล้าเว้าได้เลยว่าเป็นเบอร์ต้นๆ ของประเทศลาว เปรียบเสมือนกับวังเวียงในเมื่อ 10 ปีก่อน สมัยก่อนนั้นคันว่ามาลาวแล้วบ่ไปไสกะสิไปหลวงพระบางอันดับหนึ่ง วังเวียงอันดับสอง เท่านั้น ปัจจุบันนี้เมืองเฟืองนี่เกือบว่าจะมาแทนที่วังเวียง ทุกทัวร์คันมาประเทศลาวแล้ว โดยเฉพาะคือทัวร์ไทย จะต้องไปเมืองเฟืองให้ได้ แล้วก็เมืองเฟืองแห่งนี้บ่คิดบ่ฝันว่า ถามว่านักร้องแบบธิดาลาว แบบพ่อภู ศรีวิไล มีกระแสชื่อเสียงโด่งดังบ่ พอมีกระแส ขอใช้คำว่าพอมีกระแส เพราะว่าเฮาก็อิงตามเนื้อผ้า ก็บ่ถึงขั้นโด่งขั้นดังคือกับศิลปินดังๆ ต่างๆ บางคนก็อาจบ่ฮู้ บางคนก็ฮู้แล้ว แต่ว่าธิดาลาวนี่นะ ยังมีคนฮู้จักอยู่ที่เมืองเฟืองแหมทุกคนเอ้ย โอ้ เว้าหลายเจ็บคอ ได้กินก่อน พอมีแฮง เมื่อยละทุกคนเอ้ย มาต่อเลย ว่าใส่ละวะ งึดได๋ เผลอๆ มื้อเช้านี่นะ ตื่นแต่เช้าเห็นบ่ทุกคน พากันไปถ่ายรูปอยู่ที่ขัวน้ำลีก น้ำลีกเมืองเฟืองนี่เป็นเมืองที่ค่อนข้างว่าอยู่เทิงบก บ่ค่อยมีเฮือนพักโฮงแฮม อยู่เทิงแผ่นดินบ่ค่อยมีเฮือนพักโฮงแฮม มีก็มีน้อย เฮือนพักโฮงแฮมไปเฮ็ดลอยอยู่แม่น้ำลีก อ่องลองอ่องลอง เวลาน้ำขึ้นก็ขึ้นไปตาม เวลาน้ำลงก็ลงไปตาม บ่ต้องย้านว่าเวลาน้ำมาแล้วน้ำสิท่วมซุเอาเฮือแพไป เขาเอิ้นว่าเฮือนแพ เฮือนพักเนาะ ที่อยู่ในน้ำ เว้าตามซื่อว่าเป็นที่ทำอิฐที่แรกใน สปป ลาว ที่เฮ็ดที่พักลอยใส่กลางแม่น้ำ คันว่าลอยอยู่หน้าเขื่อนนี่เป็นปกติ หลายหม่องเขาเจ้าเฮ็ดลอยอยู่หน้าเขื่อน เขื่อนนี่มันเป็นน้ำบ่ไหล มีความปลอดภัยสูง แต่ว่าอยู่เมืองเฟืองนี่เฮ็ดใส่แม่น้ำลีก น้ำเป็นน้ำสายใหญ่ไหลทวนทวนทวน สามารถเฮ็ดเฮือนแพอยู่ได้ เฮ็ดโฮงแฮมใส่น้ำได้ และปัจจุบันนี้เกือบ 80 เปอร์เซ็นต์ เฮือนพักโฮงแฮมอยู่ที่เมืองเฟืองแม่นเฮ็ดอยู่กลางแม่น้ำลีก ท่านผู้ชม เว้าทุกคนอาจจะบ่เห็นภาพ อยากให้ทุกคนไปเห็นภาพบรรยากาศคลิปนี้จากทีมงานของพ่อภู ศรีวิไล ให้ทุกคนไปชมพร้อมๆ กันเลยทุกคน ดีเด้อยายสีเตียงเอ้ย เจ้าจะไปเฮ็ดหัวเพิ่นขาดเด้อ ลางเทื่อก็ได้ตรงหัว ลางเทื่อก็ได้ตรงขาเด้ พี่น้อง เป็นมาถ่ายรูปที่ไหน ถ่ายเด้อ ได้หัวบ่ล่ะ เบิ่งดู เบิ่งดีๆ เห็นหัวบ่ ได้อยู่ ได้หัว ได้อยู่เนาะ บ่หัว มันก็ยิ้มอย่างเดียว เด็กหัวอย่างเดียวมันก็บ่หัว ยังบ่มีหัวเลย บ่มีหัวมีแต่ไห้ ขอบใจหลายๆ เด้อ เออ ได้ไปได้มาก็มาเล่นนำแม่ได้อยู่ข้างล่าง บ้านลำรวย โดย ตาย ยังกระเจิงมื้อนี้เนาะ เห็นแต่คนนั้น ตาย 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 แม่เห็นตัวจริงดอก เออ อันยังอัน เอิ้นอันเดือนเขาเจ้ามาอินบุญของไผมื้อนั้น สองคนผู้เมียก็เด้ อันลูกชายนั่นก็ให้เขาถ่าย ถ่ายแม่ที่เราถ่ายนำเขา ซื้อเสื้อผู้หนึ่ง 200,000 น่ะ ก็เอานำเขาหั้น ก็ถ่ายรูปเขาหั้น บายก็ได้ เห็นบ่ล่ะ เปิดหัวเรื่องมาก็เป็นคลิปที่อยู่กลางแม่น้ำลิก เห็นที่พักอยู่สองฟากฝั่งของแม่น้ำเลยเนาะ ลอยอ่องล่องอ่องล่องคัก อยากไปอยู่ คันมีรถส่วนตัวสิไป ไปแล้วไปนอนอยู่หั่น ตกกลางคืนมาก็ดำปูดำปลา เอาขึ้นมาปิ้งกิน มันคงเป็นภาพบรรยากาศ แต่ว่าเสียดายบ่มีรถส่วนตัว นั่งรถไฟไปก็บ่ฮอด ฮอดแต่วังเวียง เอาหน้ายิงปลาไปก็บ่ได้ ขึ้นรถไฟบ่ได้เนาะ คันว่าผู้ใดมีรถส่วนตัวมาแล้วก็พากันไปเล่นเนี่ย อยากไปนำ ไปดำปลาให้กินตอนแลง โอ้ยคัก แจ๋วเลย นอนอยู่หั่น ตกตอนแลงมันก็มุดก้องกันนา เฮือนแพเลยดำปลาเลยทุกคน ส่ำสิกินปลานะ เออ อันนั้นคือคลิปเรื่องราว หลังจากนั้นแล้วพวกเจ้าเห็นบ่ มีทั้งหญิงทั้งชายอายุราวๆ 40-50 ปี มาขอถ่ายรูป เห็นข่าวๆ ว่าธิดาลาวมาฮอดเมืองเฟือง บ้านเพิ่นก็อยู่อีกโซนหนึ่ง ขี่รถมาหาร้านแปลงโทรศัพท์อาจารย์สอน มาขอถ่ายรูปอยู่ในร้านเลย อาจารย์สอนก็ได้โฆษณาร้านไปในโตเลยทุกคนเอ้ย ถ่ายรูปปุ๊บก็สิเห็น โอ้ โซนนี่เป็นโซนร้านอันแปลงโทรศัพท์อยู่ทางหน้าตลาดเด้ อาจารย์สอนเด้ เขาไปโพสต์ลงบ้านฟ้า โอ้ อาจารย์สอนก็คัก เออ บ่ต้องจ้างเขาโฆษณา เออ ร้านก็สิโด่งสิดัง ย้อนธิดาลาวบ่หลายก็น้อย เนี่ยสุดยอดเลยอะเนาะ สมกับเป็นคนฮักคนแพงกัน อันแหละน้ำพึ่งเฮือเสือพึ่งป่า ท่านผู้ชมเนาะ เออ แล้วก็อีกคลิปหนึ่งก็เห็นภาพบรรยากาศบ่ ผาทอนอคำ เออ ผาทอนอคำ เป็นผาใหญ่ๆ อยู่ทางด้านหน้านี่เป็นท่งนาเนาะ ปี 2 ปีหลังค่อยไป ยังเห็นร่องฮอยของตู้เฟืองอยู่เด้ เขาเจ้าเฮ็ดเทศกาล เขาเจ้าเฮ็ดกิจกรรมนะ สร้างตู้เฟืองจำลองมาเฮ็ดกิจกรรมเนาะ กิจกรรมย้อนหลังไปสมัยก่อนน่ะ ก่อนสิเอิ้นว่าเมืองเฟือง เมืองเฟืองมันมาจากตู้เฟือง พากันเฮ็ดเป็นตู้เฟือง เป็นเฮ็ดกิจกรรมให้คนไปเล่น ให้คนไปเที่ยว แต่ว่าเขาเจ้าเฮ็ดแต่ปีเดียวนั่นละเซา บ่เห็นแล้วท่านผู้ชม คันยังมีคือสิคักเว้ยเนาะ เออ เอ้า อันนี้ก็เรื่องราวเกี่ยวข้องกับน้องธิดาลาว ที่ไปถ่ายทำเอ็มวงเอ็มวีอยู่ทางเมืองเฟือง ก็น่าจะแล้วแล้ว มื้อนี้อาจจะได้เดินทางกลับมาเวียงจันทน์หรือบ่ ก็ให้เบิ่งในคลิปหน้า จะติดตามอย่างใกล้ชิด ขอคนละหนึ่งไลค์หนึ่งแชร์ พ้อกันใหม่ในคลิปหน้า สบายดี